నమస్తే ఫ్రెండ్స్, మీరు చూస్తుంది ఏ టు జెడ్ ఫార్మా గురు. దగ్గు వదట్లేదా అండి? దగ్గు వదలలేదా అండి? రాత్రిళ్ళు నిద్ర కూడా పట్టట్లేదా? ఈ రోజు మనం చాలా మంది వాడే అలెక్స్ సిరప్ గురించి, ఎందుకు వాడతారు, ఎలా పనిచేస్తుంది, ఎంత మోతాదులో తీసుకోవాలి, సింపుల్ గా తెలుసుకుందాం. అలెక్స్ సిరప్ అనేది ఎక్స్ప్లెనేషన్ గమనించినట్లయితే, అలెక్స్ సిరప్ అనేది దగ్గును కంట్రోల్ చేసే కఫ్ సిరప్ అండి. ఇది జలుబు, అలర్జీ, ఇన్ఫెక్షన్ వల్ల ఛాతీలో కఫం పెరిగిపోతే దగ్గు ఎక్కువగా అవుతుంది. ఈ సిరప్ ని డాక్టర్ గారు సజెస్ట్ చేస్తారండి. కఫాన్ని పలుచ చేస్తుందండి, బయటకు రావడానికి సహాయపడుతుంది, దగ్గు రిఫ్లెక్స్ ను కంట్రోల్ చేస్తుంది, గొంతులో మంట, గిరకను తగ్గిస్తుంది. అందుకే పొడి దగ్గు, డ్రై కఫ్ లో కూడా, కఫంతో వచ్చే దగ్గులు కూడా ఇది ఉపయోగపడుతూ ఉంటుందండి. సో డ్రగ్ నేమ్ అంటే కాంపోజిషన్ గమనించినట్లయితే, అలెక్స్ సిరప్ లో సాధారణంగా డెక్సామెథసోన్, గఫెన్, క్లోరోఫెరమిన్, మాలిడ్లైట్ అనే ఈ 3 డ్రగ్స్ ఉంటుందండి. ఇవి దగ్గును తగ్గించడానికి డెక్సామెథసోన్, గఫెన్ కఫాన్ని తగ్గించడానికి, క్లోరోఫెరమిన్, మాలిడ్లైట్ అలర్జీని తగ్గించడానికి. ఈ 3 కలిసి దగ్గు, కఫం, అలర్జీ లక్షణాలను కంట్రోల్ చేస్తున్నారు. సో దీని యొక్క మ్యానుఫ్యాక్చరింగ్ గమనించినట్లయితే, అలెక్స్ సిరప్ ను గ్లెన్మార్క్ ఫార్మస్యూటికల్ కంపెనీ వాళ్ళు మ్యానుఫ్యాక్చరింగ్ చేస్తున్నారు. ఇది ఇండియాలో ఒక మంచి పేరున్న కంపెనీ అండి. సో దీని యొక్క ఎంఆర్పి గమనించినట్లయితే 100 మిల్లీ లీటర్ బాటిల్ యొక్క సుమారు ధర వచ్చేసి 110 రూపాయల నుంచి 150 వరకు ఉంటుందండి. సో మీ ప్రాంతాన్ని బట్టి ఇది ఎంఆర్పి మారుతూ ఉంటుందండి. సో దీని యొక్క యూసేజ్ గమనించినట్లయితే, డాక్టర్ గారు పొడి దగ్గు, కఫంతో వచ్చే దగ్గు, ఛాతీలో కఫం పెరిగిపోతున్నప్పుడు, గొంతులో మంట, గిరక, అలర్జీ వల్ల వచ్చే దగ్గు, జలుబు వల్ల వచ్చే దగ్గు లాంటి ప్రాబ్లమ్స్ ఉన్నప్పుడు డాక్టర్ గారు సజెస్ట్ చేస్తారండి. సో దీని యొక్క డోసేజ్ గమనించినట్లయితే, పెద్దవారికి రోజుకి 2 నుంచి 3 సార్లు 5 to 10 ml తీసుకోవాల్సి ఉంటుందండి. పిల్లలలో వయసు, బరువును బట్టి డాక్టర్ గారు చెప్పినట్లు వాడాల్సి ఉంటుందండి. స్పూన్ తో కాకుండా మెజర్మెంట్ క్యాప్ తోనే తీసుకోవాల్సి ఉంటుంది. డాక్టర్ గారు చెప్పిన దాని ప్రకారంగా సైడ్ ఎఫెక్ట్ గమనించినట్లయితే, సాధారణంగా నిద్ర ఎక్కువ రావడము, తల తిరగడము, నోరు పొరాడిపోవడము, వాంతి భావం రావడము, ఎక్కువగా గుండె వేగంగా పెరిగిపోవడము, చర్మంపై ర్యాషెస్ రావడము, శ్వాస తీసుకోవడంలో కొంచెం ఇబ్బందిగా అనిపించడము లాంటి సైడ్ ఎఫెక్ట్స్ అనేది చూడవచ్చు. ఇలాంటి సైడ్ ఎఫెక్ట్స్ అనేవి వస్తే మాత్రం కంపల్సరీ డాక్టర్ ని కన్సల్ట్ అవ్వడం మంచిదండి. సో అలెక్స్ కఫ్ సిరప్ దగ్గు, కఫం సమస్యలతో త్వరగా రిలీఫ్ ఇస్తుంది. కానీ దగ్గు 4 నుంచి 5 రోజుల నుంచి కొనసాగితే మాత్రం కంపల్సరీ డాక్టర్ ని కన్సల్ట్ అవ్వడం మంచిదండి. ప్లస్ డాక్టర్ సలహా లేకుండా కూడా వాడడం కూడా మంచిది కాదండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి. మళ్ళీ ఇంకో మంచి ఆరోగ్య సమాచారంతో మళ్ళీ కలుద్దామండి. థ్యాంక్ యూ.